শাহজালাল মুজাররদে এমনি রহমতুল্লাহ আলাইহি সুদূর ইয়েমন থাকি সিলেট আইলা কোরআন শরীফ লইয়া। না আর কুন্তা লইয়া? কোরআন শরীফ লইয়া। বিল হুদা, কোরআন শরীফ লইয়া। তে যে আল্লায় এমন সম্মান দিলো, যে রাজার রাজত্ব আছিল, নাম কইতে পারবানি? বড় করি কও চাই। গৌড়গোবিন্দ। হে কালা জাদু জানতো, জাদুর মাধ্যমে শাহজালাল রহমতুল্লাহ আলাইহিরে চাইছিল আটকাইয়া রাখতো। দুমা ছাড়ছে, কালা দুমা। শাহজালালর গেছে কিতা আছিল? কও না। কোরআন শরীফ অন্ধকার না নূর? কোরআন শরীফ অন্ধকার না নূর? হযরত শাহজালাল মুজাররদে এমনি রহমতুল্লাহ আলাইহিয়ে কোরআনে করিম তিলাওয়াত আরম্ভ করছইন, আর হকল অন্ধকার হরিয়া আলোয় পরিণত অইগেছে। নদীও আল্লায় পার করি দিলাইছইন মুসল্লা দিয়া। গৌড়গোবিন্দয় কইলো, "দুয়াই আল্লার, ই মুসলমানরে আটকানি সম্ভব না।" এর বাদে যে চাচা কই গেল দৌড়িয়া, দুত্তি থইয়া গেল না লইয়া গেল, আইজ পর্যন্ত ইতা কুন্তার খবর কেউ পাইছইন নি?